น้ำใจแฟนที่แสนเยี่ยม ปีติเปี่ยมในความหมาย สายประไมความฮักบ่จืดจางสูญสิ้น ยินกระแสเสียงต้านเจ้าภาพงานเพิ่นเอิ้นใส่ มีงานน้อยงานใหญ่ติดต่อหาว่าจ้าง ทำมันว่างอยู่บ่เซา พระคุณหลายหมื่นเท่า ยอมือใส่เกศา วาสนาได้มาพบ ขอนบมือพนมน้อม อ้อมอกแฟนอาแขนอุ้ม เป็นพลังอันอบอุ่น นกพงศกรขอเพิ่งบุญ เสียงวิหคขอเพิ่งเจ้า ไปจนเข้าสู่นิรันดร์ พระคุณล้น พนมมือเป็นบัวตั้งวาจาดังอบน้อมเกล้า มันก็มีผิดพลาดกันบ้างละ พนมมือเป็นบัวตั้งวาจาดังอบน้อมเกล้า ถามข่าวพวกพี่น้องผู้มาจ้องทะลับฟัง จงสุขขังสุขีมั่งมีเงินใช้ บ่ได้ลำหลายมื้อเลยจำบ่ได้เลย จงสุขขังสุขีมั่งมีเงินใช้ แฟนผู้ฟังจับผมไว้เป็นคุณชายผู้รูปหล่อ ความยิ่งใหญ่ก็มีพอ ซื่อภาคภูมิไผก็ฮู้ดังเท่าทั่วเมือง ซื่อภาคภูมิเด้อ บ่แม่นบักภาคเด้อ เอาเงินมาให้ก็เอิ้นให้มันถืกเด้อล่ะ ผู้สาวหน้าฮ้านก็ได้ ส่วนผมนี่คือบักไก่สุดหล่อกันแล้วกันละ เออ ส่วนผมกับแม็กนวพลคนหล่อกันแล้วกันละ อ้าว มีแต่บัวหล่อๆ เนี่ย ส่วนผมนี่ไซมอนโคตรหล่อ เออ ส่วนผมนี่คือบักเขตหล่อหล่อ ว้าว ส่วนหนูกับน้องเชอรี่คนสวย โอ้ย ไทยโตโกงบ่มีกระเทยนี่เดี๋ยวนี้ ส่วนผมกับน้องจอแดนคนหล่อครับ ว้า จอแดน จอแดน ส่วนผมกับเอกตาคนหล่อ หล่อ และกับวัยรุ่นก็ลูกพี่ภาคภูมิ เดี๋ยว ว่าพองบอก อุปท่านได้เฒ่าอย่ามาเว้าประชดฉัน ที่สำคัญเจ้าของบ่ได้หล่อปานนั้น เบิ่งสังขารสูนั่นปานแมงวันตอมขี้ ปานกูนะ หล่อคือจั่งพระเอกเกาหลียังบ่เห็นย่องเจ้าของเลย เกาหลีฮะนะ เฮ้ย ตอนไปเกาหลีรู้บ่ว่าเอารูปผู้ใดตั้งไว้ข้างเตียงให้หมอเฮ็ดน่ะนะ รูปผู้ใดครับลูกพี่ แจ็คสันหวังเว้ย โอ้ย แจ็คสันหวัง บัดเคลื่อนมาเด้อครับบัดนี้ เป็นอาการสิ้นหวังจังไดก็บ่รู้ แล้ว อ้าว ว่าไปทั่วทีปทั่วแดนเนาะ เออ เอา แม่ค้าในตลาดจังไดจังคือมานั่งเทียบชนชั้นกับพวกกูคักกันดอกกระเดียดแต่บัดนี้ อะไร คือบ่ไปอยู่ในแผง โอ้ มาเฮ็ดหยังเดี๋ยวนี้ แผงซ้าย กูบ่ได้เป็นแม่ค้า เอา มื้อนี้มึงเล่นเป็นหยังซั่น งามตาติมื้อนี้แม่นบ่ โอ้ย อย่าว่างามตาเถาะสู มาเปียอีตะเวนแต่งามตา งามตาเขาสากสี่สากห้าผู้เขาจังเริ่มเปีย สากสี่สากห้าขึ้นบ่ได้แล้วช่วงนั้น เขาลากไปสี่ไปแห้งแล้วปานนั้น เป็นหยังละหญิง เป็นหยังละหล่อนละเพื่อนสาว เอาก็ลำยังไงนี่ ลำเรื่องเกาหลีผีน้อย เออ กูเป็นสาวเกาหลี โอ้ย อย่าว่าสาวเกาหลีเถาะ มันเบิ่งหน้าคนปั้นเขาขี้ เอาจังซี่ซะ ไหนๆ ก็เป็นสาวเกาหลีแล้วมาเก็บเงินซอยเสีย เก็บเงินได้หยัง เก็บเงินแม่ค้าในแผง โอ้ย คันกูเก็บเงินบ่ได้จักบาท ฮะ คันให้ข้อยเก็บเงินบ่ได้จักบาท เป็นหยังคือบ่ได้จักบาท เล่นไฮโลหมดแล้ว เอานี่แหละ หาเล่นแต่การพนันหลาย มันบ่ดี บ่จักบ่ เอาบ่ดีเขาสิเล่นเฮ็ดหยัง เขาบ่เล่น มีแต่มึงนั่นล่ะเล่นน่ะนะ คันกูบ่เล่นเขาก็บ่เล่นนะ ซั่นแหละ มาฮอดก็มาหาตั้งวงหน้าวงหลังขึ้นโลด ก็ว่า ยับมาพี้ บังรัศมีพ่อกับแม่กูเบิด เอาล่ะ ครับ พ่อกับแม่ครับ ลูกเฮาก็หล่อ เฮาก็หล่อ เธอก็งาม หล่อบ่หล่อ หล่อจังใดเนาะ เนี่ยล่ะสู จีบ ขอจีบได้เด้อบ่นี่ โอ้ย มื้อนี้เรางามเด้อ เป็นพิเศษก็เท่า โอ้ย ไผเห็นไผก็ย่องลูกของพ่อเสียเพชร มีที่เด็ดหลายแนวเก่งในความเว้า ต่อไป ภาคภูมิต้องได้เป็นเจ้าของธุรกิจแน่นอนลูกเอ้ย แม่นบ่เฒ่า แม่นละเฒ่าเอ้ย พ่อลูกตกจากท้องก็เชื่อลูกมีบุญ มันต้องคูณสมใจเฮาซอยการงานได้ จนว่าข่อยได้ตั้งชื่อให้ว่าลูกภาคพุ้นล่ะเฒ่า แม่ อันภาคภูมิครับแม่ โอ้ย ภาคภูมิพุ้นล่ะเฒ่า ครับ ภาคภูมิเอ้ย มื้อนี้นะให้ลูกภาคแล้วนะ ภูมิ ไปเก็บเงินค่าแผงในตลาดนะลูกนะ เว้นวรรคได้เหี้ยป่ะ ถ้าแม่ค้าพ่อค้าอีได้บ่ตุกติกละก็ ไล่มันหนีไปขายข้างทางพุ้นเด้อ โดยเฉพาะอีสาวเกาหลีนี่บ่ถืกทาสกูเลย เอ้า พ่อกับแม่มึงติ แม่นพ่อกับแม่กู โอ้ กลัวมันแม่กับลูกแม่แม่ เอา คนใช่เกิดช้าเนาะ แม่นแล้วลูก แม่กูได้กับพ่อกูตั้งอายุ 13 ปีพุ้น จงสบายใจได้ บ่เป็นปัญหา ไผบ่ตรงเวลาภาคภูมิสินำจี้ เรื่องนี้พ่อกับแม่บ่ต้องห่วงดอกครับแม่ แม่น เอ้า แม่ค้า ถ้าจ่ายค่าแผงน่ะ เรียงต่อแถวเข้ามาจ่ายกันเลยเด้อ เออ ต่อมา เบลลูก จ้าแม่ ป๊าด มื้อนี้สมาโอกาสดีคักแท้ เหลียวไปเบิ่งทางพุ้นกันนะ คุณภาคภูมิ ลูกชายเจ้าของตลาด เทิงหล่อเทิงรวย ถ้าเกิดลูกสาวเบลของแม่ใส่ความสวยเข้าไปจีบเอามาเป็นแฟน รับรองว่าชาตินี้ครอบครัวเฮาสิมีแต่ความสุขละเบลเอ้ย ปาดปาดปาด ไอ้ภาคภูมิแล้วก็หล่อคักคาย สูงยาวขาวขล่อน คันได้แม่นครูสอนคงดีแท้แน่นอน แต่ว่าเบลสิเข้าไปหาเพิ่นจั่งใดดี เอา เบลบ่เคยหั้นแหมแม่ บ่เคย บักกอกกูเส้นหน้าผากกูอยู่เปลวลูก เอาพ่อ เปลวเอ้ยลูก มึงมาโง่มาปึกได้แม่มึงแต่ละ มึงกะทำท่าของสิลม มือคุบใส่หำมันเบาๆ เสียงเบาๆ ปายเบาๆ ให้มันมีอารมณ์ร่วมเท่านั้นตะเปลวลูก พ่อ มาซ้ำซ่องแท้ โอ้ ไทเฮือนนี่สอนลูกเป็นกะหรี่ตัวนี้เนาะ เท่าเทพ ข่อยเบิ่งอยู่นี่ สังเกตอาจารย์เจ้านี่ เจ้านี่เป็นกระเทยมาก่อน ก่อนที่สิมาข่อยเป็นเมีย แบบนี้ข่อยรับบ่ได้ โอ๊ย มาฮอดแล้วก็เอะอะโวยวาย เข้ามาข้างในเลยเลย ห้องมันจะแตกออก โอ้ย จะมาแสบเจ้าหูไว้ล่ะ เฮ้ย ตามแผนเลยเนาะแม่เนาะ มา มา มาจ่ายเงินน่ะ เฮียค่ะ สวัสดีค่ะ มาได้ไหม โอ้ย โอ้ย เมียมแพรว่า ไม่หยัง เกี่ยวมันปากคาบหำกู อีห่าก็เกินไป แต่กูเฝ้าอยู่นี่กูไม่ได้คาบสักเทื่อ โอ๊ย โอ๊ย เฮียค่ะ เปลวขอโทษ เมื่อกี้เปลวคาบเกินไปเนาะ อุบาทว์ สู ครับ ลูกน้องแม่ค้าตลาดของเฮาน่ะ มีคนผู้จบผู้งามปานนี้อยู่บ่เดี๋ยวนี้แม่ เฮียน่ะ จะมาหลอกให้เปลวเขิน จะมาเปลวงามมองไหนตาหวาน ตาหวานอ่ะ โอ้ย ห่ามึงเอ้ย เราบ่ได้หมายถึงเธอ เราหมายถึงผู้หญิงที่ใส่ชุดสีชมพูนั่นน่ะ ส่วนเธอน่ะ แหลกขู่ในตะห่วงยับไป นี่จะมาใกล้กูสิเดียดพุ่น พ่อครับแม่ครับ ภาคภูมิขออนุญาตทักทายแม่ค้าประจำแพ